బ్రేకింగ్ న్యూస్ చూస్తున్న ములుగు జిల్లా మంగపేట మండలం రోడ్లపై వరద నీరు చేరింది. వరదతో విషపూరితమైన పురుగులు బయటకు వస్తున్నాయి. అయితే ములుగు జిల్లాలో మంగపేట మండలం రోడ్లపై వరద నీరు చేరింది. సైడ్ కాలువలు సరిగ్గా లేక చెరువులోకి వెళ్లకుండా నీరు రోడ్లపై ప్రవహిస్తుంది. అయితే ఇళ్లలోకి చేరుతున్న వరద నీరు చూస్తున్న మనం రోడ్లపైన నీళ్లు వరద పొంగి పొర్లిపోతుంది. వరదతో విషపూరితమైన పాములు ఇంట్లోకి వస్తున్నాయని ఆవేదన వ్యక్తం చేస్తున్నారు స్థానికులు. రైట్ గా ఇదే అంశంపై మరింత సమాచారం పూర్తి అప్డేట్స్ మా ప్రతినిధి కిషోర్ ఫోన్ ఇన్ ద్వారా అందిస్తారు. కిషోర్, తరుణి బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో తెలంగాణ రాష్ట్ర వ్యాప్తంగా కూడా ఇటు వర్షాలు అయితే కురుస్తున్నాయి. అయితే అర్ధరాత్రి సమయం నుంచి కూడా ఇటు ములుగు, భూపాలపల్లి, మహబూబాబాద్ లాంటి ప్రాంతాల్లో, ఇటు వరంగల్, హనుమకొండ, కాజిపేట, ట్రై సిటీ వ్యాప్తంగా కూడా ఇటు భారీ వర్షం ఇటు లోతట్టు ప్రాంతాలను ఇబ్బందులకు గురి చేస్తుంది. ఆ ప్రాంతాల్లో కూడా ప్రజలైతే ఇబ్బందులు పడుతున్న దృశ్యాలు అయితే మనము టీవీఆర్ స్క్రీన్ మీద చూస్తున్నాము. ఇటు మంగపేట మండలం ఏదైతే ములుగు జిల్లాలోని వెంకటాపురం మండల కేంద్రంలో కూడా ఎడతెరిపి లేకుండా భారీ వర్షం కురుస్తుంది. అదేవిధంగా మంగపేట మండలంలోకి కూడా, మండల కేంద్రంలోకి కూడా వర్షపు నీరు అయితే రోడ్ల మీదకి వచ్చి చేరిన ఆ దృశ్యాలు అయితే మనం టీవీఆర్ స్క్రీన్ మీద చూస్తున్నాము. ఇప్పటికే ఆ ప్రాంతంలోని కూడా ఇటు ఇండ్లలోకి నీరు రావడంతో కూడా అక్కడ లోతట్టు ప్రాంతాల్లోని ప్రజలు ఇటు ఇండ్లలోకి నీరు రాగానే చాలా ఇబ్బందులు పడుతున్నారు. ఎట్లా ఇబ్బందులు పడుతున్నారు ఏంది అనేది కూడా ఇటు వారైతే సమస్యలను అయితే వివరిస్తున్నారు. ఈ పరిస్థితి ఏ రోజు కూడా రాలేదంటూ కూడా వారైతే ఆవేదన వ్యక్తం చేస్తున్న పరిస్థితి. ఇప్పటికే జయశంకర్ భూపాలపల్లి జిల్లాలోని ఓపెన్ కాస్ట్ గనుల్లోకి కూడా భారీగా వరద నీరు వచ్చి చేరింది. అక్కడ బొగ్గు ఉత్పత్తికి కూడా అంతరాయం కలిగింది. కోట్ల విలువైన బొగ్గు ఉత్పత్తి నిలిచిపోయినట్లు కూడా ఇప్పటికే అధికారులు అయితే వెల్లడించడం జరిగింది. ఇటు ఉమ్మడి జిల్లా వ్యాప్తంగా కూడా అన్ని ప్రాంతాల్లో కూడా వర్షం పడుతుంది. ఇటు ప్రజలు కూడా ఏదైతే అత్యవసరం అయితే తప్ప బయటికి రావద్దంటూ కూడా అధికారులు అయితే సూచిస్తున్న పరిస్థితి. ఎందుకంటే రోడ్లపైకి కూడా భారీగా వర్షపు నీరు వచ్చి చేరుతుంది కాబట్టి ఈ ప్రమాదాలు జరిగే అవకాశం ఉంది కాబట్టి అప్రమత్తంగా ఉండాలంటూ కూడా ఇప్పటికే అధికారులు అయితే సూచిస్తున్న పరిస్థితి. దీనిపై కూడా ఇప్పటికే జిల్లాకు సంబంధించి మంత్రులు కొండా సురేఖ కావచ్చు, సీతక్క ప్రజలను అయితే ఎప్పటికప్పుడు కూడా అప్రమత్తం చేస్తున్న పరిస్థితులు కనబడుతున్నాయి. స్థానికంగా ఉన్న ఎమ్మెల్యేలు కూడా నియోజకవర్గంలో ఏం జరుగుతుందనేది కూడా ఆరా తీయని పరిస్థితులు కనబడుతున్నాయి. ఇటు పరకాలకు సంబంధించి పరకాలలో కూడా ఇటు భారీ వర్షం కురుతుంది. చలివాగు వద్ద కూడా, చలివాగు ప్రాజెక్టు వద్ద కూడా నీరు భారీగా వచ్చి చేరుతున్న పరిస్థితులు అయితే కనిపిస్తున్నాయని చెప్పవచ్చు. ఇప్పటికే భోగాత జలపాతం కూడా ఇటు ప్రమాద హెచ్చరికను కూడా అధికారులు అయితే జారీ చేయడం జరిగింది. ఇటు పొంగి పొల్లుతున్న ఆ పల్లెకట్టవాగు, ఇటు కంకల వాగులు అయితే పొంగి పొల్లుతున్నాయి. కడెం ప్రాజెక్టు కూడా భారీగా వరద నీరు వచ్చి చేరుతున్న పరిస్థితులు కనబడుతున్నాయి. ఇటు పంట పొలాల్లో కూడా ఇటు భారీగా వర్షపు నీరు చేరడంతో ఇటు కొన్ని ప్రాంతాల్లో కూడా వేసిన పంట ఏదైతే వరి నాట్లు వేశారో ఆ వరి నాట్లు కూడా కొట్టుకుపోయే ప్రమాదం కూడా ఉన్నది. ఇటు పలు గ్రామాల్లోకి కూడా ఇప్పటికే వరద నీరు చేరి కూడా అక్కడ ఉన్న ప్రజలైతే ఇబ్బందులు పడుతున్నారు. ప్రధానంగా ఏదైతే కాజిపేట, హన్మకొండకు సంబంధించి లోతట్టు ప్రాంతాల ప్రజలు కూడా ఇబ్బందులు పడుతున్న పరిస్థితులు అయితే ఇటు ఉమ్మడి వరంగల్ జిల్లా వ్యాప్తంగా కనబడుతున్నాయి. అయితే కిషోర్ చెప్పండి, ములుగు జిల్లాకి సంబంధించిన రైతులు కానీ లేదంటే గ్రామస్తులు కానీ ఎలాంటి సహాయం కోరుతున్నారు అధికారుల నుంచి? ఇప్పటికే ములుగు జిల్లాకు సంబంధించి ఇటు అదైతే భారీ వర్షం కురుస్తుంది. భారీ వర్షం కురుస్తున్న నేపథ్యంలో కూడా అప్రమత్తంగా ఉండాలంటూ కూడా సూచిస్తున్న పరిస్థితులు కనబడుతున్నాయి. ఇప్పటికే ములుగు జిల్లా మంగపేట మండలంలోకి కూడా భారీగా వర్షపు నీరు చేరింది కాబట్టి 19 సెంటీమీటర్ల వర్షపాతం నమోదైనట్టుగా కూడా అధికారులు అయితే తెలిపడం జరిగింది. కుండపోట వర్షంతో ఇటు రోడ్లపైకి వర్షపు నీరు వచ్చి చేరుతుంది. ఇటు మంగపేట మండలం గంపూనిగూడెం పెట్రోల్ పంపు, ఇటు గోమూరు దుకాణం వెనుక ఇప్పటికే పంట పొలాలు కూడా మునిగినట్టుగా కూడా తెలుస్తుంది. పలు కాలనీల్లో కూడా వర్షపు నీరు వచ్చి చేరుతుంది. అన్ని ప్రాంతాల్లో కూడా సహాయక చర్యలు అయితే కొనసాగుతున్నాయి. గోదావరి ఉధృతి పెరుగుతుంది కాబట్టి గోదావరి తీర ప్రాంతాల్లోని ప్రజలు కూడా అప్రమత్తంగా ఉండాలంటూ కూడా ములుగు జిల్లా కలెక్టర్లు, ఇతర అధికారులు, ఐటీడీఏకి సంబంధించిన అధికారులు కూడా ప్రజలకైతే ఎప్పటికప్పుడు కూడా అప్రమత్తం చేస్తున్న పరిస్థితులు కనబడుతున్నాయి. ఎందుకంటే లోతట్టు ప్రాంతాలు ఎక్కడైతే ఉన్నాయో ఆ లోతట్టు ప్రాంతాల వద్ద కూడా పోలీసు బందోబస్తు కూడా ఏర్పాటు చేశారు. ఆ ప్రాంతంలోకి వాహనాలు వెళ్లకుండా, ఇతర రైతులు కూడా వెళ్లకుండా కూడా అప్రమత్తం చేస్తున్న పరిస్థితులు అయితే ఇటు ములుగు జిల్లాలో కనబడుతుంది. అధికారులు అయితే అలర్ట్ గా ఉన్నారు. సంబంధిత జిల్లాకు సంబంధించిన మంత్రి కొండా ఇటు సీతక్క కావచ్చు, ములుగు ఎమ్మెల్యేగా ఉన్న సీతక్క అక్కడే ఉండి కూడా ప్రజలకు ఏమో అవసరం ఉంది, ఏ ప్రాంతాల్లో ముప్పు గురవుతున్నాయనేది కూడా ఇటు అధికారుల నుంచి కూడా ఆరా తీస్తున్న పరిస్థితులు అయితే కనబడుతున్నాయి. కానీ చాలా ప్రాంతాల్లో కూడా ఎమ్మెల్యేలు వారి ప్రాంతంలో నీట మునిగిన ప్రాంతాలను కూడా ఇక్కడ కూడా పర్యవేక్షించని పరిస్థితులు అయితే కనబడుతున్నాయి. తరుణి, అయితే కిషోర్, దారి మళ్లించే ప్రయత్నాలు ఏమైనా చేస్తున్నారా వరద నీరుని? ఇప్పటికే ఏదైతే లోతట్టు ప్రాంతాలను గుర్తిస్తున్నారు, గతంలో జయశంకర్ భూపాలపల్లి జిల్లాలోని
ఇటు ఆ చెరువు తెగిపోవడం వల్ల కూడా భారీగా వర్షం నీరు వచ్చి చేరింది. గ్రామం మొత్తం నీట మునిగిన పరిస్థితి. అలాంటి గ్రామాల్లో కూడా ఆ పరిస్థితిని గుర్తిస్తున్నారు. అలాంటి గ్రామాల్లో ఎలాంటి పరిస్థితులు ఉన్నాయో కూడా ఆరా తీస్తున్న పరిస్థితులు కనబడుతున్నాయి. అయితే ఇటు బయ్యారం లాంటి ప్రాంతాలు, ఏదైతే బయ్యారం లాంటి ప్రాంతాల్లో కూడా పాకాల చెరువు ఉధృతంగా, ఏదైతే పాకాల చెరువులో కూడా భారీగా వర్షం నీరు వచ్చి చేరుతుంది. కాబట్టి ఇటు నర్సంపేటకు వెళ్లే ప్రయాణికులు కావచ్చు, నర్సంపేట నుంచి పాకాల వైపు వెళ్లే ప్రయాణికులు కూడా అటువైపు వెళ్ళొద్దంటూ కూడా సూచిస్తున్న పరిస్థితులు. ఎక్కడికక్కడ కూడా ఇటు లోతట్టు ప్రాంతాలు ఏదైతే ఉన్నాయో ఆ ప్రాంతాల్లో కూడా ప్రజలను వెళ్లకుండా కూడా డైవర్ట్ చేస్తున్నారు. మిగతా మైదాన ప్రాంతాల నుంచి వెళ్లాలంటూ కూడా వారి అయితే కోరుతున్న పరిస్థితి. ఎందుకంటే ఇటు ప్రమాదాలు జరిగే అవకాశం ఉంది. గతంలో కూడా నీళ్లలో చిక్కుకొని నీళ్లలో కొట్టుకుపోయి కూడా చాలా మంది మృత్యువాత పడ్డ పరిస్థితులు ఉన్నాయి. కాబట్టి అవన్నీ దృష్టిలో పెట్టుకొని కూడా ఇటు అధికారులు కూడా అప్రమత్తం చేస్తున్నారు. ప్రధానంగా ఇటు లోతట్టు ప్రాంతాలు ఏవైతే ఉన్నాయో, ఇటు రాజపేట కావచ్చు, హన్మకొండ, వరంగల్ కు సంబంధించి లోతట్టు ప్రాంతాలు 35 లోతట్టు ప్రాంతాలు ఉన్నాయి. ఆ లోతట్టు ప్రాంతాల ప్రజలను కూడా అప్రమత్తంగా ఉండాలంటూ కూడా ఇటు వారిని అయితే సూచిస్తున్న పరిస్థితి. జీడబ్ల్యూఎంసీకి సంబంధించిన రెస్క్యూ టీం కావచ్చు, ఇటు భూపాలపల్లికి సంబంధించి సింగరేణి అధికారులు రెస్క్యూ టీం కావచ్చు, అక్కడ సహాయక చర్యలు చేసేందుకు ప్రమాదాలు జరిగితే ఎట్లా ఉండాలి ఏందనేది కూడా ప్రజలకైతే ఎప్పటికప్పుడు కూడా అప్రమత్తంగా ఉంచుతున్న పరిస్థితులు కనబడుతున్నాయి. రైట్, థ్యాంక్ యూ కిషోర్.